วันที่ 1 พฤษภาคม วันแรงงาน วันหยุดของคนที่อยู่เมืองนอกเนาะ อยู่ไต้หวัน มื้อนี้ขอกินส้มก่อนข้าวเด้อ เพราะว่าเป็นทรงหลงเซ็งแหลง เพราะว่าอากาศมันเปลี่ยนบ่อย จากที่หนาว หนาวแล้วก็มาฮ้อน ฮ้อนแล้วก็มาฝนอยู่ เมื่อคืนนี้ก็หนาว หนาวเป็นหนาวๆ เย็นๆ แต่ฝนบ่ตกหั้นนะ แต่ว่าตอนเช้ามานี่พัดแดดบัดนี้ค่ะ มันก็เลยแบบว่าคนแบบ มันปรับสภาพบ่ทันหั้นนะ ตามอากาศเนาะทุกคนเนาะ เฮ็ดงานภาษีเมื่อยๆ บัดนี้ มื้อนี้เป็นวันหยุดเนาะ วันแรงงาน อยู่ไต้หวัน เมืองไทยเฮาก็สิคือกันหั้นแหละ หยุดคือกันหั้นแหละเนาะ ถ้าผู้ใดบ่ได้หยุดก็ได้ค่าแรงสองแรงเนาะทุกคน แม่นบ่ อ่ะ มื้อนี้มาจัดส้มก่อนข้าวก่อน เอาแบบเมนูแบบส่วงๆ เด้อ มื้อนี้ปรุงนี่ สิเว้าน้ำปลาหวานก็บ่แม่น เพราะใส่ปลาแดกนำ จุกๆ เผ็ดๆ ใส่ข้าวคั่วหอมๆ เลยทุกคน แบบนี้เลย เอาแบบใดก่อน อันนี้ก็สิมีหัวไชเท้า มีหอมแดง อันนี้แบบสับ มะม่วงแบบสับ แล้วก็แบบฝาน แบบบ่เอาเปลือกออกเด้ แบบฝานเป็นเปี้ยงเป็นเปี้ยง เครื่องก็บ่หลาย เพราะว่ามันเป็นวันหยุด มาห้องแล้วมันแบบ ของอิหยังก็ขาด ยังบ่ได้ไปตลาด เงินก็บ่ได้ออก สิ้นเดือนเหมือนสิ้นใจ เพราะตังค์ยังไม่ออก ตังค์ออกวันที่ 5 นะคะ มื้อนี้สิเมี่ยง เอาอันนี้ก่อนเลย เอาแบบเปี้ยงก่อนเลย เมี่ยงมะม่วง ป๊าด มะม่วงอยู่นี่ส้มๆ เด้อเจ้าเด้อ มันสิกินให้เบิ่งนี่ เอาเมนูนี้ก่อน จังซี่เลย คุยจังซี่ คุยจังซี่ ความจริงอะ เอาตัวลงนี่ก็ได้เด้อ หัวไชเท้ากับหอมแดงค่ะ แต่ว่าพี่ปุ๋ยมักแบบนี้แหม มักเป็นคำๆ แบบนี้แหม นี่แหม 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 คือเจ้า เอาเลยเด้อ แซ่บ ส่วง ซึ่ง อีกจักคำก่อนนะ จังซี่เด้อ หอมแดง หัวไชเท้าตาม ป้า ถ้ามีหมากถั่วแห่เด้อสุเจ้าเด้อ เมี่ยงนี้เข้ากันแท้ พี่ปุ๋ยมักกินหมากถั่วแห่เด้ ถ้าเมี่ยงแบบนี้ มีมะม่วง มีหมากถั่วแห่ มีหัวไชเท้า มีหัวหอม นี่ ปลาแดกนี่ ถ้าเป็นปลาแดกต่อนนี่ ซีกปลาแดกต่อนนี่แฮงแซ่บ เจ้าเอ้ย พุ้นนะ จับอีกก่อน อย่าบอกเด้อ จุดๆ กินส้มก่อนข้าว ว่ากันเนาะ ส้มลงซิมเด้ง แบบนี้คลุกทุกอย่างเข้ากันได้ปะเนี่ย คือยากอีหลีแม่เจ้า สิโรยลงไปนี่เลยได้ไหม เจียวค่อยกันเลย โอ้ย ได้หมากถั่วแห่เนาะ ส้มแห่มะม่วงนี่ มัก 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 คันว่าโรงงานข้อยช่วงนี้ก็บ่มีโอเนาะ โรงงานพี่ปุ๋ยก็ได้ แต่ก็ยังมีวันแรงงาน เพิ่นก็ให้ 1,100 หักภาษีร้อยละ 6 ก็เหลืออยู่ 940 ยังบ่ได้ไปกดออก โรงงานพี่ปุ๋ยนี่ฮะ สิ้นปีก็สิมีโบนัสให้ มีโบนัส สิ้นปีของเขาก็คือตรุษจีนเนาะ ก็คือเดือนกุมภา เพิ่นก็สิขึ้นให้เป็นโบนัส 1 ปี มีโบนัสให้ ก็บ่เกิน 30,000 ต่อคนนะ หักหั้นหักนี่ก็ 20,000 กว่า เหลือผู้ละ 20,000 กว่า ถ้าเป็นโบนัสนี่สิหักร้อยละ 20 เด้ทุกคน ก็เอามาคืนเป็นภาษีให้เฮา งบดุลของมันสิจ่ายภาษีกะเดือน ตัดงบน่ะ เดือนมิถุนาหรือกรกฎานี่แหละ ถ้าจำบ่ผิด แล้วเพิ่นสิมาให้อยู่ในเดือนสิงหา ก็คือวันที่ 1 สิงหา เงินก็เข้าแหละ แต่ละคนก็บ่ได้เกินนี้ดอก ไต้หวันก็ได้ สูงสุดก็บ่เกิน 40,000 ดอก ภาษี พี่ปุ๋ยเป็นภาษีนี่หักทุกเดือนเด้อ ร้อยละ 6 เงินเดือนนะ ร้อยละ 6 หักทุกเดือน โอ้ เสียงตู้เย็นดัง แบบนี้ก็แซ่บเด้ ยำมะม่วง นี่นะ หอมแดง หัวไชเท้า อุ้ย แซ่บเด้อ ลองเบิ่งดูทุกคนเด้อ ยำมะม่วงนี่ ใส่หัวไชเท้านำ ใส่หอมแดงนำเด้อ แซ่บ ใส่ข้าวคั่วหอมๆ นี่ โอ้ย เบิดเมืองมัน ป๊าด ซื่นซ่วงขนาดเลย แต่พี่ปุ๋ยมากินแบบฝานนี่ดีกว่า เอาแจ่วมาอีกก่อนนะ แบบฝานนี่มันสิได้ฟีลแบบอยู่ในไฮ่ในนานะ เนาะ แต่แบบนี้ก็แซ่บ กินกับผู้เฒ่าค่ะ เพิ่นย่ำง่าย ถ้ากินกับวัยรุ่นนี่ต้องแบบนี้นี่ ฝานแบบนี้ กุ้ยปลาแดกเป็นตอนเนาะ ซีกเป็นโตเป็นโต โอ้ย เสียดายบ่มีเด้ เดี๋ยวไปหาที่ร้านไทยก่อน ถ้ามีก็สิเอามาซีกให้เบิ่ง แซ่บ ลองเบิ่งเด้อ ขออนุญาตใช้มือนะจ๊ะ แบบนี้สะใจกว่าจ้ะ ถึงรส ถึงรสถึงชาติเนาะ ได้อรรถรสอะ ใครมา แซ่บ เอามาเฮ็ดลองกินเบิ่งก่อนได้นี่ ถ้ามันคือก็คือมื้อแลงจวดต่อ วันหยุดเนาะ แล้วก็เสาร์อาทิตย์พี่ปุ๋ยหยุดอยู่แล้ว 3 วันรวดเลยทุกเจ้าเอ้ย กลับไปเฮ็ดงานก็วันจันทร์พู้นแหละ ก็เลิกงาน 5 โมง บ่มีหยังเฮ็ดคือเก่าตอนแลง แต่อยู่หอหาบ่ได้กินแบบนี้เด้ มันบ่มีแนวเฮ็ด มันบ่มีหม่องเฮ็ด มาเด้อ มาเด้อ สู่ผู้สู่คน ป๊าด แซ่บคัก มื้อนี้ผัวพี่ปุ๋ยกับน้องเขาที่เช่าห้องนำกันนะ ไปหาหอยคางแล้วว่าทุกเจ้า แล้วทีนี้พี่ปุ๋ยบ่ได้ไปนำก็ย้อนว่าบ่มีรถ รถไฟฟ้ามันไปบ่ฮอด เขาเจ้ามีรถมอเตอร์ไซค์หั้นนะ บัดมีคันเดียว วันนี้เขาเจ้าเลยไปสองคน พี่ปุ๋ยก็เลยบ่ได้ไปนำ เดี๋ยวรอชมหอยคางเด้อ หอยคางอยู่ไต้หวันว่าสิเป็นแนวใด ว่าตอนแลงสิเฮ็ดเมนูหยังกิน หลายคนเนาะมาไต้หวัน เพิ่นก็เว้าว่า เอ้ย มาถืกไต้หวันอยู่ดอก เดือนละ 40,000 50,000 พี่ปุ๋ยฮะ ถ้าช่วงที่มีโอนะ ได้อยู่ 40,000 กว่าเจ้าเอ้ย แต่ช่วงบ่มีโอนี่ หักหั้นหักนี่เหลือๆ อยู่ 20,000 กว่าหั้นแหละ ที่เว้าให้ฟังคลิปก่อนๆ นั่นแหละ เหลืออยู่ 23,000 ยังบ่ได้ส่งเมือเฮือนเด้นี่ 23,000 ช่วงนี้ก็เรทเงินขึ้นแน่ 10,000 ของไต้หวันส่งเมือเฮือนกะ แลกเป็นเงินไทยกะได้อยู่หมื่น เมื่อคืนนี้หั้น เรทพิเศษฮะ 10,200 แซ่บ ไอ้เนาะไอ้แงะ บางคนเขาจะว่าเฮ็ดพอปานแก้ผีแท้ มันมีเท่านี้ไหมทุกคน เป็นออเดิร์ฟเสิร์ฟๆ ไปก่อน ถ้าผ่านมื้อแลงจัดต่อ เอ้า คลิปนี้ฝากไว้แค่นี้ล่ะ ไปก่อนเด้อจ้า สวัสดีจ้า